परफेक्ट ना या मारू हैप्पी मदर्स डे। या विश यू अ वेरी वेरी हैप्पी मदर्स डे. सो नाइस टू हैव यू हियर विद अस. నాకు మీరెందుకు కొంచెం గ్యాప్ తీసుకొచ్చుగా పాపం, ఐ డిడ్ నో దట్ యు వర్ హావింగ్ అనదర్ లైవ్ ఆల్సో పాపం, యు మస్ట్ బి వెరీ టైర్డ్. No, I've been waiting for you, Geeta Garu. From the time you're pregnant, I was like, I want to talk to you, Ani. అవును చెప్పారు బట్ I know, new motherhood. And you won't even believe, మేము ఏ ఇంటర్వ్యూ చేసినా ఎవరో ఒకరు వచ్చి గీతాకన్ తీసుకురండి, గీతాకన్ తీసుకురండి, యునో ఇట్స్ వన్ యునానిమస్ రిక్వెస్ట్. నో మ్యాటర్ ఎవరిది పోస్ట్ చేసినా దాంట్లో ఒకరు వచ్చి ఖచ్చితంగా చెప్తారు గీతక్క కావాలి అని. థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్ బికాస్ యు ఆర్ ప్రెగ్నెంట్ ఆల్సో రైట్ లైక్ మినిమం స్పీక్ రీజన్ నాకు పెద్ద సీన్ ఏం లేకుండా అంటే ఇప్పటికే మామ్ అనగానే ఇంకా ఐమ్ నాట్ దట్ ఎక్స్పీరియన్స్డ్ యాజ్ అ మామ్ కదా అని ఒక చిన్న ఫీలింగ్. బట్ సీ వి ఆర్ నాట్ టాకింగ్ అబౌట్ అడ్వైస్ ఇక్కడ, యు నో ద హోల్ ఐడియా ఇస్ జస్ట్ టు బి యాజ్ రియల్ యాజ్ పాసిబుల్ యాజ్ అ మామ్. We want mothers to see the real side of celebrities. So oh. That's the whole purpose because there are a lot of unrealistic expectations that the society has set us up for, you know, especially motherhood, yanni, where getting back to normalcy, it is not possible. Like, you know, being in shape during pregnancy, post-pregnancy, it's all unrealistic, you know. So true. Yeah, in Million Moms, what we actually want to show is the normalcy of it. So there are a lot of people joining in. Kavya Rajesh is saying Happy Mother's Day to you. Rajeshwari Prem is saying Happy Mother's Day to you. Happy so Mother's. You can go ahead and say a Happy Mother's Day to all our moms who are joining us. Oh, andar mothers ki Happy Mother's Day. Andar, in fact, all ladies and girls ki kuda Happy Mother's Day in advance. In advance, that's so cool. So basically, the mother in them, right. She's not a biological mother avakpaina. Like she's every girl has this caring kind of attitude usual ga meer gamaniste, right, and built in untund anukunta koncham. Right, you're absolutely right. And even ippudu deeniki mundu nen maatladina conversation also, it was a dad who was taking care of his child. So, you know, even dads have that. Like, my family lo kuda Anaya message me, amma, Happy Mother's Day to you and your amma, and message better. And he's someone who lost his wife. And I'm like, Anaya, wish you a Happy Mother's Day to you. You're raising your kids so beautifully well. You know, so motherhood anedi almost andarlonu ekkada okkada andarlonu untundi, right? Yeah, so true. I totally agree to this point. Because okay, like mothers also can be fathers, fathers also can be mothers, right? Absolutely. So, yeah. Everything is special in its own way. Right. So Geeta Garu, can you share your journey? Especially sense. So you were a winner in Big Boss, right? Like Big Boss ki runner up tarvata. Yeah, for us you are a winner, you know. So actually Big Boss ki ellaka nenu actually 4 months akade unnanu kada, right, 10 kilos taggan. Wow. Probably baitaku vachanu oka 2 months lo conceive ayanu. Right. So probably weight loss also helped me conceive and ankuntu anamata mem, like because once okasari I thought we'll have kids ani anpichin, who doesn't want kids, so anpichin appudu I got this alopecia anamata. Aa time lo alopecia ki vaade manduru and all, they're not good anamata ok well if you conceive and all. So అప్పుడు తర్వాత బిగ్ బాస్ వచ్చింది, దెన్ ఐ థాట్ లెట్ మీ పార్టిసిపేట్ ఇన్ బిగ్ బాస్ బికాస్ ఒకసారి ఒక కిడ్ ఇంట్లో పాపం వాళ్ళకి ఏం తెలీదు అమ్మ ఎప్పుడు వస్తుంది అనే ఒక చిన్న థాట్ తో వెయిట్ చేస్తూ వాళ్ళకి అర్థం అవ్వక ఆ ఫీలింగ్ లో అలాంటి రియాలిటీ షోకి వెళ్ళినా నేను అక్కడ ఎంజాయ్ చేయలేనేమో అని అనుకున్నాను. సో లెట్ మీ కంప్లీట్ ఆల్ మై లిటిల్ అడ్వెంచర్స్ బిఫోర్ ఐ హ్యావ్ అ కిడ్ అని అనుకున్నాను అనమాట. సో Yeah, but can't see my, yeah, go ahead, yeah.
But imagine sudden ga anta fame, right? Big Boss lo you'll go to a different level of fame. Kada? Adu ochaka kidney conceive avadam, wasn't it challenging? Endukante new opportunities would have opened up for you. Naaku, you know, life would have... Yeah. To be honest, touchwood, naaku ee roju kuda na family kani, na marriage kani, na... నా కిడ్ కానీ ఇప్పటి వరకు అంటే లైక్ ద ప్రాసెస్ ఆఫ్ ద కన్సీవ్ అయ్యాక అంటే ప్రెగ్నెన్సీ కానీ డెలివరీ తర్వాత కానీ నెవర్ ఎవర్ ఇవి ఎప్పుడు నాకేమి ఒక నా కెరియర్కి ఒక హర్డల్ అవ్వలేదు. వావ్, చాలా తక్కువ మంది అలాంటివి చెప్పగలుగుతారు. బికాస్ అంటే ఇప్పుడు సి, ఇప్పుడు నేను మిస్ అయ్యాను కిరాణి సార్ షో యుఎస్ లో. నేను ప్రెగ్నెంట్ గా ఉన్నప్పుడు 7th month అక్కడికి వెళ్ళలేం కాబట్టి సో మిస్ అయ్యాను. బట్ నా ఆనందం ఏంటంటే కిరాణి సార్ దాంట్లో ఆల్రెడీ ఒక 4 times వెళ్ళి పర్ఫామ్ చేశాను కదా, 3 times వెళ్ళి పర్ఫామ్ చేశాను కాబట్టి ఓ చిన్న ఇదన్నమాట, ఓకే ఓకే ఆ ఎక్స్పీరియన్స్ అసలు అంటూ వచ్చింది కాబట్టి నో ప్రాబ్లం అని. సో అదే అసలు ఫస్ట్ టైమ్ లాంగ్ వెయిటెడ్ ఆపర్చునిటీ అయ్యి ఉండి ఉంటే బాధగా, అంటే బాధ ఏముండేది, బాధ ఉండదు, అయ్యో ఇది ఎన్నో రోజుల నుంచి వెయిట్ చేస్తుంటారు అన్న ఒకటేసారి వస్తాయి అని ఆలోచిస్తాం కదా, అలాంటిది లేకుండా ఉంది. అండ్ బిగ్ బాస్ తర్వాత ఆపర్చునిటీస్ నా పరంగా చూస్తే అంతకు ముందు ఎక్కువ షోస్ చేసేదాన్ని, బిగ్ బాస్ తర్వాత షోస్ ఒక 2 shows అంటే పర్సంటేజ్ ఒక 20% తగ్గి ఒక క్వాలిటీ ఆఫ్ ద షో పెరిగిపోయింది అనమాట. ఆ రకంగా అలా ఆ రకంగా నాకు బ్యాలెన్స్ అయింది. సో నేను కన్సీవ్ అయ్యాను, నాకేమి పెద్ద ఏం ప్రాబ్లం క్రియేట్ అవ్వలేదు. సో దాట్స్ ఎ వండర్ఫుల్ పాయింట్ దట్ యు బ్రాట్ అబౌట్ క్వాలిటీ ఆఫ్ లైఫ్. కిడ్స్ వచ్చాక వి స్టార్ట్ చూసింగ్ బెటర్ ఆప్షన్స్, వి డోంట్ కాంప్రమైజ్ ఫర్ ఎనీథింగ్ అండ్ ఎవ్రీథింగ్. యా ఓకే, యా ప్రాబబ్లీ యా, అంటే లైక్ అగైన్ ఇట్ డిపెండ్స్ అంటే ద స్టేజ్ వేర్ దే ఆర్. అండ్ నా సపోజ్ ఇఫ్ ఐఎమ్ అ బడ్డింగ్ సింగర్ అండ్ ఎవ్రీ ఆపర్చునిటీ ఇస్ ఇంపార్టెంట్ టు మీ, అప్పుడు ఐ వుడ్ హ్యావ్ సీక్ ది హెల్ప్ ఆఫ్ మై పేరెంట్స్ ఆర్ మై ఇన్లాస్ అండ్ నేను ఆపర్చునిటీని వదిలేదాన్ని కాదు. రైట్. ఇప్పుడు ఏంటంటే ఆపర్చునిటీని నేను టైమింగ్ చేసుకునేంత ఇప్పుడు ప్రస్తుతం నాకు అవకాశం ఉంది కాబట్టి దాన్ని వాడుకోగలుగుతున్నాను. Right. So it's all about balancing both. Wow, that's a wonderful point that you brought about, because నేను ఇందాక అడుగుదాం అనుకున్నాను దాన్ని దీన్ని రెండు మీరు చాలా బ్యూటిఫుల్ గా కమెంట్ చేశారు. డిపెండింగ్ ఆన్ ద స్టేజ్ ఆఫ్ కెరియర్ యు ఆర్ ఇన్, మదర్హుడ్ వల్ల ఆపర్చునిటీస్ లాస్ అవుతాయా లేదా అనేది డిటర్మైన్ చేస్తుంది. అంటే అది ఒక ఆల్ థ్యాంక్స్ టు సోషల్ మీడియా దీస్ డేస్. ఆ రకంగా ఆలోచిస్తే బికాస్ ఆఫ్ సోషల్ మీడియా పీపుల్ ఆర్ వెరీ ఇంట్రెస్టెడ్ టు నో అబౌట్ అవర్ పర్సనల్ లైఫ్, పీపుల్ ఆర్ వెరీ ఇంట్రెస్టెడ్ టు నో అబౌట్ అవర్ ఫ్యామిలీ అండ్ ఎవ్రీథింగ్ అదర్ అపార్ట్ ఫ్రమ్ ప్రొఫెషన్. ఇవన్నీ కూడా తెలుసుకోవాలి అనే ఒక ఇంట్రెస్ట్. ఇప్పుడు నాకు కూడా అలాగే ఉంటుంది, నాకు ఇష్టమైన యాక్టర్స్ యాక్ట్రెసెస్ అందరు ఆర్ యునో డైరెక్టర్స్ వాళ్ళందరూ ఎలా ఉంటారు, వాళ్ళు హౌ డు దే స్టార్ట్ దేర్ డే అండ్ యునో హౌ దే ఎండ్ దేర్ డే ఇలాంటివన్నీ తెలుసుకోవాలి అనిపిస్తుంటుంది, వాళ్ళు ఎంత డిసిప్లిన్డ్గా ఉంటారు ఇవన్నీ. సో అలాగే మనం ఇష్టపడే వాళ్ళు మన పర్సనల్ లైఫ్ కూడా తెలుసుకోవడం ఇష్టపడుతున్నారు. దానివల్ల సోషల్ మీడియాలో చాలా అంటే దగ్గరగానే ఉంటున్న ఫీలింగ్ వస్తుంది, అంటే పెద్ద ఏం దూరం అయిపోయాము. ఇప్పుడు నేను అది కూడా న్యూసే, ఇఫ్ ఐ నేను ప్రెగ్నెంట్ అవ్వడం కూడా న్యూసే, అంటే వి ఆర్ ఇన్ ద బుక్స్ అనుకోవాలి అంతే. రైట్. వావ్. కానీ ఇట్స్ అ వెరీ ఇంపార్టెంట్ ఎలిమెంట్ దట్ యు గాట్ అబౌట్, ఎస్పెషలీ ఈ మధ్య కాలంలో వేర్ ఉమెన్ వాంట్ బి సక్సెస్ఫుల్ బోత్ ఇన్ కెరియర్ అండ్ ఈవెన్ ఇన్ ఫ్యామిలీ లైఫ్. అలాంటి టైంలో చాలా మంది హెసిటేట్ అవుతా ఉంటారు, యు నో, మెయిన్లీ బికాస్ నెక్స్ట్ లెవెల్ ఆపర్చునిటీస్ కానీ నెక్స్ట్ లెవెల్ ఇది కానీ. బట్ హియరింగ్ యూ టాక్, you don't have that as a question. You have taken everything in a very positive stride. Yeah, definitely. Yeah. I am very keen of taking things positively. I my every day-to-day goal is to be optimistic.
అంటే పొద్దున్న లేచి ఇవాళ మాక్సిమం ఆప్టిమిస్టిక్ గా ఉందాం, పాజిటివ్ గా ఉందాం. ఎవరిని అనుకోవద్దు, ఎవరైనా మనల్ని హర్ట్ చేసిన వాళ్ళు బై మిస్టేక్ హర్ట్ చేశారు అనుకుందాం, ఈ దీంట్లోనే ఉండాలి అని ఐ పుట్ అన్ ఎఫర్ట్ టు బి ఆప్టిమిస్టిక్. That's very powerful because normal ga mana life lo we tend to get lost with the circumstances and we just go with the flow and we think that is life. Yeah, flow lo negative lo kelipotham, flow lo blame lo kelipotham, you know. Ala kaakunda consciously step up ayi, because at the end of the day we create our circumstances. What do you think, Kandi? What do you think about that? Definitely. Ante but see, sometimes సమ్టైమ్స్ మనం క్రియేట్ చేసుకోకపోయినా మనకి టైం ఒక్కొక్కసారి చెప్పలేం, ఒక్కొక్కసారి చాలా చిరాగ్గా ఉండే సిచ్యుయేషన్స్ వస్తాయి, బట్ హౌ ఫాస్ట్ వి కమ్ అవుట్ ఆఫ్ ఇట్ అనేది మన చేతుల్లో ఉంటుంది. థింకింగ్ ఆఫ్ ఆ రోజు నేను బాధపడ్డాను, నిన్న నేను బాధపడ్డాను, ఆర్ నేను నిన్న ఇలా అయ్యింది అలా ఎలా అవుతుంది, నిన్న అలా అయింది అలా ఎలా అవుతుంది అని ఎక్కువసార్లు అనుకునే బదులు ఇట్స్ ఓకే అని మాక్సిమం వదిలేయడానికి ట్రై చేస్తే బెటర్. ఐ కెనాట్ లీవ్ యాక్చువల్లీ, ఐఎమ్ అ కైండ్ ఆఫ్ పర్సన్, ఆర్ నాకు దేవుడి ఇచ్చిన మెంటాలిటీ ఏంటంటే అని ఏమనుకుంటున్నా అంటే నాకు గుర్తుంటాయి వర్డ్ టు వర్డ్ కొన్ని కొన్ని నాకు గుర్తుంటాయి నేను, బట్ ఐ మాక్సిమం అంటే ఇట్లా ట్రై చేస్తూ ఉంటాను వదిలేద్దాం వదిలేద్దాం వదిలేద్దాం. అందుకే నేను చెప్తున్నాక డే టు డే గోల్ అది నాకు. వావ్, దట్స్ సో పవర్ఫుల్. ఎందుకంటే మీరు చెప్పిన దానికి సైంటిఫిక్ బేసిస్ ఉంది. Estrogen hormone has this capacity to increase the memory. Okay. So, compared to men ki konni vinpadu konni pattichukoru, kani women ki chaala sunisithanga chaala itla polichinattu tagulutundi. That's because it's because of our hormonal composition basically. Okay. So alanti circumstances lo estrogen juttu peragadaniki help cheyamani chepparaa please. జుట్టు పెరగడానికి ఆల్ దట్ యు నీడ్ టు డు ఇస్ మల్టీవిటమిన్. జుట్టుకి పని చేయట్లేదు. సో వాట్ వి హావ్ నోటిస్డ్, లైక్ ఐఎమ్ అ డాక్టర్ కదా, వి హావ్ వర్క్డ్ విత్ లాట్ ఆఫ్ మామ్స్ పోస్ట్ ప్రెగ్నెన్సీ, వెన్ ద హార్మోన్ లెవెల్స్ ఆర్ నాట్ బ్యాలెన్స్డ్, వెన్ ద మల్టీవిటమిన్ ఎస్పెషలీ బయోటిన్ అనే విటమిన్, when it is not taken in the right proportion, when the mother misses it out, that's when the hair growth, hair loses luster, dryness, and growth kuda compromise avutundi. Okay, good point. So, I think iron tablets. Yeah, so there is one company, other than regular multivitamins kanna kuda, we have GNC ane company lo, the bioabsorption of the multivitamin that we are taking, that is very important. And the percentage concentration. ఇప్పుడు మనకి రెగ్యులర్ గా దొరికేది ఏంటంటే గార్మెంట్ రెగ్యులేషన్ ఉంది తక్కువ ప్రైస్ కి అమ్మాలి అని. సో వాళ్ళు ఏం చేస్తారు, తక్కువ ఫార్ములేషన్ పెట్టి దే ఆర్ సెల్లింగ్ ఇట్ అన్నమాట, జస్ట్ టు మేక్ ఇట్ మాస్ అవైలబిలిటీ ఉండడం కోసం. బట్ ఇఫ్ యూ టేక్ ద రైట్ మల్టీవిటమిన్ ఇన్ ద రైట్ కాన్సన్ట్రేట్స్, యుల్ సీ యువర్ హెయిర్ గ్రోత్ ఇంప్రూవ్, యుల్ సీ యువర్ మూడ్ స్వింగ్స్ స్టెబిలైజ్, అలా too much fluctuation lekunda good multivitamin, especially for me. I have recommended GNC company to lot of mothers. US lo emo Centrum, in India lo emo GNC is available. Itlo bio availability is more for multivitamins. Okay, very nice point. Yeah, so you can use that. You say that chakkaga open ga cheppadam, evaru cheptaru cheppandi. So, Inka, Geeta garu, tell us about your latest projects that you have taken up. Pregnancy time lo kuda, have you taken up something? And recording chesam. Avuna? Delivery. Ante repu ellundi 2-3 days lo naku delivery anaga kuda I have just naku gestational diabetes vachindi. Right. It's the end of my pregnancy lo. So, doctors ante naku suggest chesindi entante, okay, meeru ఏ టైంలో అయినా ప్రిపేర్డ్ గా ఉండండి అని చెప్పారు. అప్పుడు కూడా ఐ వెంట్ అండ్ ఐ రికార్డెడ్ అ సాంగ్, డిస్కోరాజ్ ఢిల్లీ వాలా సాంగ్. సో నేను నాకు అది చెప్తున్నాగా పాప పడుకున్నప్పుడు జస్ట్ వెళ్ళిపోయి టక్కన్ రికార్డింగ్స్ చేసుకుని వచ్చేయడం, ఇంకా దాన్ని హ్యాండిల్ చేయడం ఈజీ అయ్యేస్. 9 months old, సో నేను దాన్ని తీసుకుని ఐఎమ్ గోయింగ్ టు ది షోస్, అంటే షోస్ అంటే టు
అవుట్ స్టేషన్ షోస్ కి తీసుకెళ్తున్నాను, షోస్ కి నేను ఒకదాన్ని వెళ్తున్నాను. మై మదర్స్ హెల్ప్ అండ్ మై ఫ్యామిలీస్ హెల్ప్ చాలా ఉందన్నమాట నాకు. Wow, that's so nice. So your support system has helped you perform even till the nth moment. So my mother will eppudu meeku cheyyadu ippudu enduku chestunnaru atle emanna annara lekapothe mem unnam paraledu ani, did they support you? How was it to deal with family? Asalu cheyyadu anledu mem unnamu anledu idi cheseddam enti aa ila cheyachu ala cheyachu ante ante idi cheyyala vadda ani mem eppudu. నేను సింగర్ అవడానికి మేజర్ రీజన్ మా మదర్ ఫాదర్ బేసిక్ గా లైఫ్ లోనే సింగర్ అవ్వడానికి, బికాజ్ లేకపోతే వాళ్ళు వాళ్ళ మోటివేషన్ ఎక్కువ ఉంది కాబట్టి, వాళ్ళు వాళ్ళ ఎఫర్ట్ ఎక్కువ ఉంది కాబట్టి నేను అయ్యాను సింగర్. సో వాళ్ళ నేను ఏ రోజు ఒక ఆపర్చునిటీ వదలమని వాళ్ళు ఏ రోజు చెప్పలేదు. సో వాళ్ళు దే ఆర్ ఆల్వేస్ రెడీ టు హెల్ప్. వాళ్ళ హెల్త్ ఎలా ఉన్నా దే ఆర్ రెడీ టు హెల్ప్ మీ. సో నాకు చెప్పరు కూడా, వాళ్ళకి ఏదన్నా తలనొప్పి వస్తున్నా తల తిరుగుతున్నా కూడా చెప్పరు. మాకు అలాంటి చిన్న చిన్న విషయాల్లో ఏవో అవుతుంటాయి, చెప్పవు. నాకేం లేదు, నేను బాగానే ఉన్నా, ఇలా ఇలాంటివి అవుతుంటాయి. కానీ ఆ సపోర్ట్ సిస్టమ్ అనేది చాలా నాకు చాలా హెల్ప్ అయింది. సో ఈ మదర్స్ డే రోజు వాట్ డిడ్ యు డూ ఫర్ యువర్ మామ్ గీత గారు? ఐ యాక్చువల్లీ నేను మా మమ్మీతో లేను. ఐ మిస్డ్ మై మదర్ యాక్చువల్లీ. వాళ్ళ చాలా నేను తనేమో అమీర్పేట్లో ఉంది, నేనేమో లైక్ తను నేను నిన్నే మా అత్తగారు వాళ్ళ ఇంటికి వచ్చాను. లాక్డౌన్ లో ఏమైందంటే నేను ఫస్ట్ 30 డేస్ మా అత్తగారు వాళ్ళ ఇంట్లో ఉన్నా. ఆ తర్వాత వ్యాక్సినేషన్ కోసం మా అమ్మ వాళ్ళ ఇంటి దగ్గర హాస్పిటల్ దగ్గర అని అక్కడికి వెళ్ళి ఇంకొక 23 డేస్ 25 డేస్ అక్కడ ఉన్నా. మళ్ళీ మళ్ళీ ఏదో ఎమర్జెన్సీ వచ్చి మళ్ళీ ఇటు వచ్చాను. సో మళ్ళీ వ్యాక్సినేషన్ వచ్చినప్పుడు అటు వెళ్తా. సో ఆ రకంగా రెండు బ్యాలెన్స్ చేయడానికి ట్రై చేస్తాను అనమాట. సో నేను మరి మొన్నటి వరకు మమ్మీతో రోజు ఎవ్రీ సెకండ్ ఉన్నాను కదా, సో ఫోన్ మాట్లాడుతూ విసిగిస్తూ ఉండాలండి, నో ప్రాబ్లమ్. That's very nice. So we have our mothers, Aruna Pradeep Raj is saying, Geeta waiting to see Dakshayini Papa anta. Floor lo odilesi nen paina floor ki vachanu. So అయ్యో ముందే ప్లాన్ చేసుంటే చూపించేదాన్నేమో, మేబీ నెక్స్ట్ టైం. సో అరుణ నెక్స్ట్ టైం, గీత గారు ఇస్ సేయింగ్ నెక్స్ట్ టైం షీల్ షో ద బేబీ, బికాస్ ఇప్పుడు పాప ఇంకో ఫ్లోర్ లో ఉన్నారు. అండ్ స్నేహ అనిల్ రెడ్డి సేయింగ్ హై టు యూ. అండ్ ఇంకెవరు ఉన్నారు, వెయిట్, ద లాట్ ఆఫ్ పీపుల్ హూ ఆర్ కమెంటింగ్ ఆన్ దిస్, వెయిట్. సో క్వశ్చన్స్ వన్ సెకండ్. All right, so we'll go to the questions when they start asking. So inka meeku meer nittagara nenu water ah nagara ledhu break kuda teeskoledu. Yeah, because meer wait chestunnaru anangane I was like ayyo jump chesachanu. Okay, nen 9 o'clock aina join avutanu, ask to take a break papa alisipoy untaru ani cheppi cheppanu. Yeah, but you know with a little baby malli baby timings disturb kagodu ani I was like ledhu me time ivadame maaku great, so I am very happy to adigaru. So can you sing some song on mothers anni? Yeah, sure. जान है मेरी, मान है मेरी, शान है मेरी माँ, दुनिया में सबसे है न्यारी मेरी प्यारी माँ. वो खुदा तेरा कैसे करूँ शुक्रिया, तुमने वरदान मुझको ये मेरी माँ. वाह, ओह माय गॉड, समथिंग हैपेंड. माँ अन्नो इधर मैं इतना बहुत असल है. थैंक यू सो मच. हाँ, समथिंग मूव्ड विद इन मी. सो डिड यू स्टार्ट बैक योर फिटनेस जर्नी अंडे? या आई అంటే నేను యాక్టివ్ బ్రెస్ట్ ఫీడింగ్ కొంచెం తగ్గించాం బికాస్ సాలిడ్ స్టార్ట్ చేశాం కాబట్టి, బట్ పూర్తిగా ఇంకా తగ్గించలేం కదా.
సో అందుకని ఆటోమేటిక్ గానే కొంచెం ఇంచ్ లాస్ అయితే ఉంది, కొంచెం డిఫరెన్స్ ఉంది. నేను ప్రత్యేకంగా ఇంకా స్టార్ట్ చేయలేదు బికాస్ ఐ వాస్ సజెస్టెడ్ బై అ లాట్ ఆఫ్ దెమ్ నాట్ టు డూ ఎనీథింగ్ ఇన్ ది డయట్ పార్ట్ టిల్ బేబీ రీచెస్ 1 ఇయర్. అబ్సల్యూట్లీ 1 ఇయర్ వరకు ఎటువంటివి చెయ్యొద్దు బికాస్ మీ బాడీ బట్టే మళ్ళీ తనకి విటమిన్స్ కానీ ఏమన్నా అందడం అనేది ఉంటుంది, విటమిన్స్ అవి అని చెప్పారు. బట్ అయినా కొంచెం యాక్టివ్ బ్రెస్ట్ ఫీడింగ్ తగ్గించాక ఐ థింక్ కొంచెం డిఫరెన్స్ ఇన్ ద బాడీ అయితే ఉంది. రైట్. సో వాట్ వీ టెల్ మదర్స్ ఇస్ మీరు బ్రెస్ట్ ఫీడింగ్ చేసినన్ని రోజులు యువర్ వెయిట్ విల్ బి సక్డ్ అవుట్ ఆఫ్ యువర్ బాడీ. అంటే బ్రెస్ట్ ఫీడింగ్ ఎంత లాంగ్ కంటిన్యూ చేస్తే యాక్చువల్లీ మదర్స్ టెన్ టు లూజ్ వెయిట్. 6 మంత్స్ వరకు లూజ్ వెయిట్ లాస్ కారు, కానీ బియాండ్ 6 మంత్స్ ఇఫ్ ది ఎక్స్టెండ్ బ్రెస్ట్ ఫీడింగ్ వాట్ హ్యాపన్స్ ఇస్ దెన్ ఇట్ స్టార్ట్స్ రిజల్టింగ్ ఇన్ వెయిట్ లాస్ ఫర్ ద మదర్. చైల్డ్ రియలీ వెల్ అండ్ షీ హాస్ గుడ్ ప్రోటీన్ ఇంటేక్ ఆటోమేటిక్గా స్టార్ట్ లైక్ చింగ్ అని ఇట్లా అయిపోతుంది. ఓకే ఓకే. సో ప్రోటీన్ ఎక్కువ తీసుకుని బ్రెస్ట్ ఫీడింగ్ ఇవ్వాలి. Yes, exactly. So, apad em avutundante, then you will start losing your body weight. Okay, okay. Nice, nice. Very good. Chala informative things cheptunaru. Moms must be very, very happy. And there is a mother who is asking you a question. How do you manage your time as a working mother? Mother and a working woman. ఇప్పుడు ఇంకా ఐ ఫీల్ నవ్ ఇట్ ఈస్ వెరీ ఈజీ అనిపిస్తుంది. ఇంకా నవ్ ఇప్పటి మామ్స్కి ఇంకా ఈజీ అన్నది నా ఒపీనియన్ బికాస్ ఇది వరకు రోజుల్లో ఆర్ ఓన్లీ ఒక మదర్ ఫాదర్ అండ్ యూనో న్యూక్లియర్ ఫ్యామిలీస్ ఉన్న చోట్లు కానీ ఆర్ లేకపోతే ఇది వరకు రోజుల్లో ఇంత ఈజీగా అంటే పని వాళ్ళు కానివ్వండి లేదా మెషిన్స్ కానివ్వండి ప్రతిదీ అంటే మిక్సీ లేని టైం ఫ్రిడ్జ్ లేని టైంలో కూడా వాళ్ళు పిల్లల్ని కానీ పెంచారు. ఇంకా ఒకళ్ళిద్దరిని కాదు వాళ్ళు 10, 12, 14, 16 మందిని కానీ పెంచారు కదా. వాళ్ళు ఇంకా కష్టంగా కష్టపడి ఉండాలి. యాక్చువల్లీ అనుకుంటాం మనం వర్క్ చేసి ఇది చేయడం అంటే మనకి ఇంకా మెషిన్స్ హెల్ప్ చాలా ఉంది. ఇప్పుడు ఇది వరకు వాటిలోంచి నీళ్లు తీసుకునేవారు, తర్వాత వాళ్ళు దే డిడ్ంట్ హ్యావ్ శానిటరీ నాప్కిన్స్ ఆల్సో. సో ఎవ్రీథింగ్ ఇప్పుడు మనం 1 మినిట్ చేసేది వాళ్ళు 5 మినిట్స్ చేసేవారు. అండ్ హాఫ్ అన్ అవర్ అనుకుంటా, హాఫ్ అన్ అవర్ చేసేవాళ్ళు. సో ఆ రకంగా చూసుకుంటే వి ఆర్ వెరీ ఫార్చునేట్ టు బి లివింగ్ ఇన్ దిస్ జనరేషన్. ఒక రకంగా అగైన్ పొల్యూషన్ అవన్నీ, దేర్ ఆర్ ఆల్వేస్ ప్రోస్ అండ్ కాన్స్ టు ఎవ్రీథింగ్. బట్ ఆ రకంగా చూసుకుంటే మనం చాలా చాలా, అండ్ ఇప్పుడు ఇమాజిన్ అమ్మమ్మలకి ఇప్పుడు అమ్మమ్మలకి ఎంతమంది మనవాళ్ళు ఉంటారు, ఎంతమంది కన్ను వాళ్ళు చేస్తారు అప్పట్లో అంటే కదా నాన్న ఎంతమంది. ఆ రకంగా చూసుకుంటే ఇప్పుడు ఇద్దరిద్దరు పిల్లలే, వాళ్ళు ఇద్దరులో ఒకళ్ళు మాక్సిమం అబ్బాయో అమ్మాయి ఆర్ ఇద్దరు అమ్మాయి ఉన్నా మేనేజ్ చేసుకోవడానికి హెల్ప్ చేసుకోవడానికి పేరెంట్స్ అందరు ఉంటున్నారు, దొరుకుతున్నారు. ఇదివరకు అసలు డే కేర్స్ ఉన్నాయా? లేవు. సో ఆ రకంగా ఆలోచిస్తే ఐ థింక్ ఇప్పుడే మనకి ఇప్పుడు కూడా ఈజీ, ఇట్ ఈస్ ఈజీ, ఇట్ ఈస్ ఆల్ ఇన్ అవర్ బ్రెయిన్ అని నేను అనుకుంటున్నాను. మహా అంటే ఇప్పుడు లైక్ మహా అయితే ఆ రోజు ఏదో పని ఏదైనా మిస్ అవ్వచ్చేమో, బట్ నథింగ్ విల్ వెయిట్. మనమే ఆటోమేటిక్ గా విల్ సెట్ ఇన్ టు ద గ్రూప్. ద మోర్ వి థింక్ ఆఫ్ ఇట్ వీ కెనాట్ డూ ఇట్ ఐ థింక్. ఈ విషయాలు మాత్రం ఈ ఎలా మేనేజ్ చేస్తాం అనేది ఆలోచించినంత కష్టమేం కాదు. పిల్లలు మనం నిద్ర కళ్ళు తెరిచి కళ్ళు మూసుకునే లోపు డే అయిపోతుంది ఆ హడావిడిలోనే, ఎలా అయిందో కూడా మనకు గుర్తుండదు. సో అంత కష్టం ఏం లేదు. బట్ అగైన్ ఇట్ ఆల్వేస్ డిపెండ్స్ ఆన్ హౌ యూ మేనేజ్ టైం. అబ్సల్యూట్లీ ప్రెషియస్ టైం. ఇప్పుడు ఇన్స్టాగ్రామ్ చూస్తూ, ఇప్పుడు పాప ఒకవేళ పడుకుంది అనుకోండి, పాప పడుకున్నప్పుడు లైక్ దిస్ ఇస్ వాట్ మై మదర్ టోల్డ్ మీ, పాప పడుకున్నప్పుడు టక్క టక్క లేచి మొహం కడుకుని స్నానం చేసేసావు లేకపోతే వేరే వేరే వర్క్స్ కంప్లీట్ చేసేసుకుంటే
పాప పడుకున్నంత సేపు నువ్వు కూడా పడుకోవచ్చు తర్వాత. అలాంటివి మనకేమైపోయిందంటే అదే టైంలో ఒక్కసారి ఫోన్ చూద్దాం, సరదా ఏమవుతోందో చూద్దాం అంటే మొత్తం సైకిల్ అంతా పోతుంది. అలాంటి చిన్న చిన్నవి ఏది ఇంపార్టెంట్ అది ఫస్ట్ కంప్లీట్ చేసేసుకుని తర్వాత అన్ని అలాంటివి చేసుకుంటే సరిపోతుంది అని నేను అనుకుంటున్నాను. చాలా బాగా చెప్పారు, బికాస్ ఈ విషయాన్ని చాలా మంది అర్థం చేసుకోరు. చాలా మంది మదర్స్ అనుకుంటారు ఇప్పుడు చాలా కష్టమైపోయింది అట్లా, యునో థాట్ ప్రాసెస్ థింకింగ్ లోనే టైం వేస్ట్ అయిపోతుంది. నిజం చెప్పాలంటే ఇంత ముందు కన్నా ఫిజికల్ స్ట్రెయిన్ ఇప్పుడు చాలా మినిమల్. బిఫోర్ వీ హ్యాడ్ లాట్ ఆఫ్ అప్లయన్సెస్, ఇప్పుడున్న అప్లయన్సెస్ అట్లీస్ట్ పోలిస్తే ఇంత ముందు కాలంకి ఇప్పుడు చాలా ఈజీ అయిపోయింది లైఫ్. బట్టల్ వాషింగ్ మిషన్ లేస్తే అదే ఉతుకుతుంది కదా ఇప్పుడు. ఇప్పుడు అవన్నీ వర్కింగ్ టైం కి ఒకవేళ చేసుకున్నాం అనుకోండి సెట్ అయిపోయినట్టే నేను అనుకుంటున్నాను. అయితే ఒకటి బయటకు వెళ్ళాలి, లో ఇంటికి రావాలి, అవన్నీ కొంచెం టైమింగ్స్ కరెక్ట్ గా ప్లాన్ చేసుకుంటే అయిపోతుంది. అబ్సల్యూట్లీ రైట్. ఇంకా గీత గారు, ఇప్పుడు ప్రెగ్నెన్సీ టైంలో యూ హ్యాడ్ డయాబెటీస్ కదా, జెస్టేషనల్ డయాబెటీస్ అంటే 9th మంత్ ఎంటర్ అయ్యి మైనర్ గా వచ్చుంటేనా? ఓకే, 9th మంత్ ఎంటర్ అయ్యి వచ్చింది. సో వాజ్ దట్ బికాజ్ ఆఫ్ స్ట్రెస్ ఆర్ డైట్ దేని వల్ల వచ్చింది? సో టుడే ఐ విల్ టెల్ సంథింగ్. ఐ థింక్ మోస్ట్ గర్ల్స్ విల్ బి రిలీవ్డ్, మోస్ట్ విమెన్ విల్ బి రిలీవ్డ్ బై దిస్ ఇఫ్ ఐ సే అని అనుకుంటున్నాను. ఐ హావ్ PCOD, ఐ హావ్ థైరాయిడ్, సో ప్రాబబ్లీ అందుకని వచ్చిందేమో. PCOD ప్రాబ్లమ్, థైరాయిడ్ ప్రాబ్లమ్ ఉన్నందుకు నాకు జెస్టేషనల్ డయాబెటీస్ వస్తుంది అని కూడా చెప్పారు. దేర్ ఆర్ ఛాన్సెస్ అని చెప్పారు. సో చాలా మంది ఏంటంటే సెల్ఫ్ సింపతి వెళ్ళిపోతూ ఉంటారు PCOD ఉంది అని. దాంతో ఇంకా PCOD లు థైరాయిడ్లు పెరుగుతాయి కానీ ఏం అవ్వదు. జస్ట్ మూవ్ ఆన్, ఎక్సర్సైజ్ అండ్ చేంజ్ యువర్ లైఫ్ స్టైల్ మీన్స్ వాట్. సో అందుకని అంత చేసాం కాబట్టి 9th మంత్ కైనా కొంచెం డిలే అయింది. వచ్చింది అప్పుడు నాకు పెద్ద అంటే స్ట్రెస్, ఐ డెంట్ హ్యావ్ స్ట్రెస్ ఇన్ మై ప్రెగ్నెన్సీ అండి. ఐ వాస్ వెరీ వెరీ కీన్ అండ్ ఐ పుట్ అన్ ఎఫర్ట్ నాట్ టు హ్యావ్ మూడ్ స్వింగ్స్. నిజంగా చెప్తున్నాను, నాకు మూడ్ స్వింగ్స్ వచ్చేవి. ఏదో స్ట్రెస్ వచ్చేసి ఇప్పుడు స్ట్రెస్ లోకి వెళ్ళకూడదు అనేలాంటివి ఏవో వచ్చేవి కానీ నేను ఎఫర్ట్ పెట్టాను. నో, ఎందుకు మూడ్ స్వింగ్ ఉండాలి? మూడ్ స్వింగ్స్ ఉండాలి, అది మన మైండ్ లో ఉంటుంది, మనం కంట్రోల్ చేసుకోవాలి. పోస్ట్ పార్టం మూడ్ స్వింగ్స్ ఉంటాయట, ఉంటాయా? మనం కంట్రోల్ చేసుకోవాలి. మనం ఎంతవరకు కంట్రోల్ చేసుకుంటామో చేసుకుందాం అని నేనైతే చాలా ఎఫర్ట్ పెట్టాను. ఎఫర్ట్ పెడితే అది వర్కౌట్ అవుతుందని నేను అనుకుంటున్నాను. ఓ మై గాడ్, ఎంత పవర్ఫుల్ మెసేజ్ చెప్పారు మీరు. దట్స్ వెరీ పవర్ఫుల్. అంటే మన కంట్రోల్ లో లేదనుకున్నంత వరకు కంట్రోల్ లో ఉండదు. యా, ఏ హార్మోన్ అయినా ఫస్ట్ మన మైండ్ నుంచి రిలీజ్ అవుతుంది అంటారు కదా. అబ్సల్యూట్లీ, యువర్ థాట్స్ షేప్ యువర్ రియాలిటీ, యువర్ థాట్స్ షేప్ యువర్ హార్మోన్స్ ఆల్సో. అదే, లైక్ దట్స్ వాట్ ఐ వాస్ టోల్డ్ అండ్ ఐ థాట్ ఐ షుడ్ బి పాజిటివ్, ఐ షుడ్ నాట్ హ్యావ్ స్ట్రెస్. చిన్న చిన్న రీజన్స్ కి మూడ్ స్వింగ్స్, కోపాలు, ఇవన్నీ వద్దు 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 వద్దు. కూల్, ఎప్పుడు నవ్వుతూ ఉండాలి. మనం ఎంత నవ్వితే, మనం ఎంత హ్యాపీగా ఉంటే మన బేబీ కూడా అంత హ్యాపీగా ఉంటుంది. మనం ఎంత హ్యాపీగా ఉంటే ఇప్పుడు కూడా, ఇప్పటికీ అంటే పాప పుట్టిన తర్వాత కూడా నేను ఎంత నవ్వితే మా పాప అంత నవ్వుతుంది. మనం ఏం చేస్తామో వాళ్ళు కూడా అదే చేస్తారు కదా. సో ఐఎమ్ సీయింగ్ దట్ ప్రాబబ్లీ ప్రొఫెషన్ కూడా హెల్ప్ చేసింది నాకు, బికాజ్ నేను పేషెంట్స్తో ఉండడం అవన్నీ కూడా నా ప్రొఫెషన్కి చాలా ఇంపార్టెంట్. నేను అంటే ఒక మ్యూజిక్ డైరెక్టర్, ఒక్కొక్కసారి మనం కరెక్ట్ పాడినా ఇంకోసారి పాడమనొచ్చు, ఒక్కొక్కసారి మనల్ని హ్యూమిలియేట్ చేయొచ్చు, ఒక్కొక్కసారి అసలు నువ్వు సింగరేనా లాంటి మాటలు మాట్లాడచ్చు. అవన్నీ కూడా ఒక్కొక్కసారి వావ్ సూపర్ అనేస్తే మనం ఎదిగిపోయాం అనుకోకుండా మళ్ళీ గ్రౌండెడ్గా ఉండగలగడం, అవన్నీ కూడా నా ప్రొఫెషన్లో అదర్స్ ఎక్స్పీరియన్సెస్ నుంచి చూసి నేర్చుకుని అవన్నీ ప్రాబబ్లీ నన్ను ట్రైన్ చేశాయని నేను అనుకుంటున్నా. చాలా మంది అనుకుంటారు ఇవాళ్ళ నేను ప్రెగ్నెంట్ అని, ఇవాటి నుంచి నేను ఏదో మారుతాను. కాదు, ఎప్పటికైనా నువ్వు ప్రెగ్నెంట్ అవుతావు, అప్పటికి నువ్వు యూ నీడ్ టు ట్రైన్ యువర్ మైండ్. దట్ ఈస్ నాట్ ఓన్లీ ఫర్ ప్రెగ్నెన్సీ, యూ నీడ్ టు ట్రైన్ యువర్ మైండ్ ఇన్ అ వే ఫర్ యువర్ లైఫ్, ఫర్ యువర్ ఓన్ హ్యాపీనెస్ అండ్ పీస్ ఇస్ వాట్ ఐ ఫీల్. అయ్యయ్యో,
ఈ ఒక్క చిన్న పాయింట్ తెలిస్తే మన ఇండియాలో ఎంతో మంది మదర్స్ దే విల్ బి సో సక్సెస్ఫుల్. వాళ్ళు ఇంట్లో వాళ్ళు అన్నారనే బాధపడిపోతూ ఉంటారు. బయట వర్క్ వెళ్ళినప్పుడు ఎంత మందిది యూ హ్యావ్ టు డీల్ ఫేమ్ నేమ్ అనేది తర్వాత వస్తాయి. బట్ దే సో మచ్ దట్ వీ గో త్రూ. ఇట్స్ అ ప్రాసెస్, ఇట్స్ అ జర్నీ. ప్రతి ఒక్కళ్ళు కలిసిన ప్రతి ఒక్కళ్ళు వా నువ్వు సూపర్ పద పద అని ఎవరు ఎంకరేజ్ చేయరు నా నా ఒపీనియన్ లో. లైఫ్ లో ఎన్నో టాన్స్ నుంచి ఎన్నో ఫేస్ చేసి ప్రతిదాన్ని ఓవర్కమ్ అయ్యి ఒక ఎయిమ్ మీద ఫోకస్ పెట్టి ఇది సాధించాలి అని మనకి మనం చేసుకుంటే తప్ప మనం ఒక స్థాయికి రీచ్ కాలేము. ఇంకా చెప్పాలంటే చాలా మంది అంటే మదర్స్ డే రోజు కానీ ఉమెన్స్ డే రోజు కానీ మనం ఇంకా ఈ రోజుల్లో మనకి ఇంకా మన కోసం ఫైట్ చేసే ఫెమినిస్ట్లు ఉన్నారండి. టు బి ఆనెస్ట్ ఇప్పుడు ఎంతమంది ఒక హస్బెండ్ ఇంట్లో పనిచేస్తే ఎన్ని జోకులు వేస్తారు, ఎంతమంది ఒక అబ్బాయి కొంచెం ఒక అబ్బాయిని ఎంత హ్యూమిలియేట్ చేస్తుంటారు, ఇవన్నీ కూడా ఎలా అయిపోయి మదర్స్ అంటే లైక్ అమ్మాయిలు ఏం చేయకపోయినా పర్లే అబ్బాయి చెయ్యాలి అనే స్ట్రెస్ వల్ల కూడా ఉంది కదా. సో ఇలాంటివన్నీ కూడా చాలా చాలా కంప్లైంట్స్ అబ్బాయిలు అవనియండి అమ్మాయిలు అవనియండి వెనక్కి తగ్గాల్సిన అవసరం లేదు ఎవరో ఏదో అన్నారని. బికాజ్ ఊరికే మాట్లాడతారు, టైం పాస్కి మాట్లాడుకునే మాటలు అవన్నీ, కొన్ని కొన్ని అసలు పట్టించుకోక్కర్లేదు అనే ఫీలింగ్ లో ఉండాలని నేను అనుకుంటున్నాను. రైట్, అబ్సల్యూట్లీ. అలా పట్టించుకోకుండా ఉంటేనే మనం గ్రో అవుతాం. అది ఇంట్లో అవ్వచ్చు బయట అవ్వచ్చు, మనం ఎంచుకున్నది ఏదైనా మనం సాధించాలి అంటే ఇవన్నీ పార్ట్ ఆఫ్ ద ప్రాసెస్. ఈ లేకుండా మనం గ్రో కాలేము. అవును అవును. ఇప్పుడు నేను చెప్తున్నా కదా, ఇప్పుడు ఇంటర్వ్యూ అయిపోతుంది కదా, ఇంటర్వ్యూ తర్వాత కింద కామెంట్స్ ఏమైనా రావచ్చు. మీకేముంది, మీరు కూర్చుని మాట్లాడతారు, మీరు మీది మీకు అది అని ఎవరికి ఉంటే వాళ్ళకు ఉంటాయి, దాన్ని వాళ్ళు అధిగమించుకుని చేసుకుంటారు. కొంతమంది చెప్తారు, కొంతమంది చెప్పరు అంతే. ఎందుకంటే ఇవన్నీ ఒక 2-3 ఇయర్స్ తర్వాత గుర్తు కూడా ఉండవు ఎలా అయిపోయాయి, ఏడుస్తూ కూర్చోవడం ఎందుకు అన్నది నా ఫీలింగ్. వావ్, చాలా పవర్ఫుల్. నో వండర్ యు ఆర్ సక్సెస్ఫుల్, బికాస్ ఈ థాట్ ప్రాసెస్ ఉన్న వాళ్ళంతా. సి, వి టాక్ అబౌట్ మా సెషన్స్ లో వి టాక్ మెయిన్లీ అబౌట్ ఛాంపియన్ మైండ్ సెట్ అండ్ విక్టిమ్ మైండ్ సెట్ అని. So you have the champion mindset. Ayyo, thank you. Because yes, ఇట్లా చెప్పుకుంటా పోతే మనం చుట్టుపక్కల ఉన్నట్లు ఎత్తుకుంటా పోతే ప్రతి ఒక్కరికి అంతు లేని కష్టాలు అంతు లేని బాధలు కనిపిస్తూనే ఉంటాయి. దెర్ ఇస్ నో ఎండ్, రైట్? ఇప్పుడు నా ప్రాబ్లం మీకు చిన్నది అవ్వచ్చు, మీ ప్రాబ్లం నాకు చిన్నది అవ్వచ్చు, ఆర్ మీ ప్రాబ్లం మీకు ఏదో ప్రాబ్లం ఉండొచ్చు అది మీకు చిన్నది అవ్వచ్చు నాకు చాలా పెద్దదానిలా అనిపించవచ్చు. Self-sympathy సింపతి ఇస్ ద ఫస్ట్ స్టెప్ టు గెట్ ఇన్ టు డేంజర్ జోన్ ఇస్ వాట్ ఐ ఫీల్ అండి. సెల్ఫ్ సింపతి అనేది చాలా, నాకే ఎందుకు అవుతోంది, నన్నే ఎందుకు ఇలా చేస్తున్నారు, అసలు నాకెందుకు ఇలా, అండ్ అండ్ ఆ టైంలో వచ్చే ఓదార్పుకి పడిపోతారు జనం. ఆ టైంలో వచ్చే ఓదార్పు, అవతల వాడి ఇచ్చే ఆరు అవతల అమ్మాయి ఇచ్చే ఓదార్పుకి ఫస్ట్ వాళ్ళకి ఫిదా అయిపోయి దాన్ని ఇంకా ఎక్కువ ఇన్కల్కేట్ చేసుకుంటారు ఆ హ్యాబిట్ ని. సో ఆ సెల్ఫ్ సింపతి అక్కర్లేదు. యూ కెన్ డూ ఇట్, వై కాంట్ యూ డూ ఇట్? ఇది వర్క్ చేయలేదా? చేస్తున్న వాళ్ళని తలుచుకుని చేయండి, వాళ్ళ దాంట్లో రీజన్స్ వెతక్కండి. వాళ్ళకి పని వాళ్ళు ఉంటారు, వాళ్ళకి ఇంకేదో ఉంటారు, లేకపోతే వాళ్ళకి పనేం ఉండదు. అవి వద్దు, మీరేం చేయగలరో అది చేయండి, మీ స్టైల్లో మీరు పెంచండి అంతే. Wow. Thank you so much for sharing such powerful information. Endukante idi chaala takku mandi cheppagalutaru inta baaga ante dantlo kuda reasons ettukuntaru kada, aa chaala duradrushtakamaina stage. Ippudu memu chaala mandi inspirational mother stories teeskeltam, prati daaniki edo okadu ettukovali, edo oka loopam ettukovali. Mana uddesham enti? వీళ్ళని చూసి మనం కూడా అవ్వచ్చు, వాళ్ళు చేసిన బెస్ట్ ప్రాక్టీసెస్ చూసి మనం కూడా అట్లా అవ్వచ్చు అనే ఉద్దేశంతో మనం ప్యూర్లీ అదే ఉద్దేశంతో మిలియన్ మామ్స్ ఆపరేట్ అవుతుంది. ఈ మొత్తం వి గెట్ లాట్ ఆఫ్ ఉమెన్ హూ హావ్ సక్సీడెడ్ ఇన్ మల్టిపుల్ ఫీల్డ్స్, ఒకటి అది ఇది అని కాదు, డిఫరెంట్ డిఫరెంట్ ఫీల్డ్స్. ఎందుకు అంటే అది చూసి అరే తను చేస్తారు కాబట్టి మనం కూడా చేయొచ్చు, అలా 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 ఇన్స్పైర్ అవ్వాలనే ఉద్దేశంతో చేస్తాం. కానీ కొంతమంది దాన్ని కూడా మీరు చెప్పినట్టు అది ప్యూర్లీ విక్టిమ్ మైండ్ సెట్. వాళ్ళు ఎట్లా అంటే
వాళ్ళు చేశారంటే వాళ్ళకి ఏదో ఉంది, మనం చేయలేకపోతున్నాం అంటే మనకి ఏదో లేదు, మనం ఎంతకి చేయలేము అనే మైండ్ సెట్ లో వాళ్ళు హ్యాపీనెస్ వెతుక్కుంటారు. అంటే ఒకసారి ఏమవుతుందంటే విక్టిమ్ మైండ్ సెట్ కూడా ఒక ఆనందాన్ని ఇస్తూ ఉంటుంది. సో వాళ్ళు దాన్ని ఎంజాయ్ చేసే ప్రాసెస్ లో అసలైన బ్యూటీ, ఆ సెన్స్ ఆఫ్ అచీవ్మెంట్, ఆ సెన్స్ ఆఫ్ ఒక గోల్ సెట్ చేసుకోవడం, ఒకటి చేయడం, ఒకటి సాధించడము. మన మనం పుట్టినందుకు మనకు ఒక స్కిల్ ఉంది, ఆ స్కిల్ని డిస్కవర్ చేయాలి. మన లైఫ్లో ఒక పర్పస్ ఉంది. మనం అంటే ఓన్లీ పిల్లల కోసమే కాదు, మనకు కూడా ఒక ఇండివిజువాలిటీ ఉంది అని రియలైజ్ అయ్యి దానికోసం పనిచేసి వచ్చే మజా ఏదైతే ఉంటుందో దాన్ని మిస్ అయిపోతాం. Yeah, because after 3 years you won't remember anything. Palana day, palana roju, 9 o'clock ki nenu inta kashtapaddanani evariki gurtu kuda undadu. Right. Aa roju mi ammayo mi abbayi chilaka palukule gurtuntayi meeku. Re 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 ane feeling e untundi. Because my sister-in-law kada. So asalu vaalla ammayi vaalla pillalni chustanu kada. Asalu ఇలా గడిచిపోతున్నాయి రోజులు అనే ఫీలింగ్ వస్తుంది అన్నమాట. సో కష్టమే కానీ అందరూ చేస్తున్నారు మనము చేయొచ్చు అనే దీంట్లో ఉంటే బాగుంటుంది అనుకుంటున్నాం. వండర్ఫుల్, వండర్ఫుల్. సో ఇన్ కంక్లూజన్ వాట్ ఐ వాంట్ టు సే ఇస్ పీసీఓడీ ఉన్న, థైరాయిడ్ ఉన్నా కూడా మీరు ఎక్సర్సైజ్, ఫిట్నెస్ అనుకోకుండా బిగ్ బాస్ లో వెళ్ళడం వల్ల, వెయిట్ లాస్ అవడం వల్ల యు ఆర్ ఏబుల్ టు కన్సీవ్. అండ్ సింగిల్ థింగ్ వెయిట్ లాస్ వల్లే కన్సీవ్ అయ్యాను అనుకుంటున్నాను. అండ్ త్రూ దిస్ మిలియన్ మామ్స్ ఇంటర్వ్యూ చాలా మందికి నేను ఒకటి చెప్దామని అనుకున్నాను. పాపం కన్సీవ్ అవ్వలేని చాలా మంది పడుతున్న స్ట్రెస్ ఒకటి ఉంటుందండి, ఒక స్ట్రెస్ ఉంటుంది, వాళ్ళు ఎవరికి చెప్పుకోలేరు. ఎందుకంటే నాకు మెసేజెస్ వస్తూ ఉంటాయి. మిమ్మల్ని కూడా చాలా మంది అడుగుతుంటారు, మీకు కూడా తెలుసు చాలా మంది స్ట్రెస్ లో ఉంటారు. వాళ్ళందరికీ నేను ఒకటే చెప్దాం అనుకుంటున్నా, మీరు కన్సీవ్ అవుదాము అని ఎంత ప్రయత్నిస్తున్నారంటే మీ హస్బెండ్ కి మీకు మీ రిలేషన్షిప్ మీద అంత నమ్మకం ఉన్నట్టు. అంటే మీ ఇద్దరి లవ్ ఎంత ప్యూర్ అండ్ ఎంత రిలేషన్షిప్ గట్టిదంటే యు వాంట్ అ ప్రోడక్ట్, యు వాంట్ అ బై ప్రోడక్ట్ అవుట్ ఆఫ్ యువర్ లవ్ అనే ఒక హ్యాపీనెస్ తో ఉండండి. బట్ డోంట్ గెట్ స్ట్రెస్డ్ అండ్ అదర్ పీపుల్ ఆల్సో మీకెప్పుడు పిల్లలు, వాళ్ళకెప్పుడు పిల్లలు ఇలాంటి, అంటే వాళ్ళకెప్పుడు అనేది ఓకే అది నార్మల్గా మనం మాట్లాడుకుంటామేమో, మీకెప్పుడు పిల్లలు ఇలాంటి మాటలు చాలా స్ట్రెస్లో ఉన్నప్పుడు పోక్ చేస్తుంటాయి చాలా మందిని. పాపం సదుద్దేశంతోనే అడిగినా కూడా ఆల్రెడీ స్ట్రెస్లో చాలా ఉన్నవాళ్ళు ఉంటారు. సో అవన్నీ ఆలోచించకండి, అరే నాకు ఐఎమ్ ట్రైంగ్ టు కన్సీవ్ అంటే ఐ ఆమ్ వెరీ కాన్ఫిడెంట్ దట్ ఐ లవ్ మై హస్బెండ్ అండ్ మై హస్బెండ్ లవ్స్ మీ అండ్ వి వాంట్ దిస్ రిలేషన్షిప్ టు వర్క్, అంత కాన్ఫిడెంట్ గా ఉన్నారనే ఒక హ్యాపీనెస్ తో ఉండండి అని నేను చెప్దాం అనుకున్నా చాలా సార్లు. అంటే మెసేజెస్ చూసినప్పుడు ఇవన్నీ ఏం చెప్తాం వాళ్ళకి, సో ఈ ఇంటర్వ్యూ ద్వారా చెప్దాం అనుకున్నాను. సో థాంక్యూ సో మచ్ ఫర్ షేరింగ్. ఎంత బ్యూటిఫుల్ ప్యూర్ మెసేజ్, దట్స్ అ వెరీ పవర్ఫుల్ మెసేజ్. సో PCOD అండ్ ఆల్, ఐ థింక్ వన్ హ్యాస్ టు వర్క్ టువర్డ్స్ ఇట్ అండ్ ఐ థింక్ దెర్ ఇస్ అ లాట్ ఆఫ్ మెడికేషన్. మీకు తెలియదు ఏముంది, అద్భుతమైన మెడికల్ ఫెసిలిటీస్ వచ్చాయి అండ్ మీ యూ కెన్ ఐ థింక్ పీపుల్ కెన్ వర్క్ అండ్ వర్క్ ఆన్ ఇట్ అండ్ ఎంతో ఇష్టపడి కష్టపడి పిల్లల్ని కావాలనుకుని పిల్లల్ని పుట్టించుకుని చక్కగా పెంచుకుంటున్న ప్రాసెస్ ని ఆల్వేస్ కీప్ ఇట్ హ్యాపీ అండ్ అని అనిపిస్తూ ఉంటున్నాను. సచ్ అ బ్యూటిఫుల్ మెసేజ్, థ్యాంక్ యూ సో మచ్. మోస్ట్ డిఫికల్ట్ ఫేజ్ ని కూడా ఎంత పాజిటివ్ గా డీల్ చేయాలి, ఎలాంటి యాటిట్యూడ్ ఉండాలి, వర్క్ ని లైఫ్ ని కూడా యాటిట్యూడ్ తో ఎట్లా మేనేజ్ చేయాలి, మూడ్ స్వింగ్స్ ని కూడా కెన్ వి కంట్రోల్ విత్ యాటిట్యూడ్ అనే బ్యూటిఫుల్ మెసేజ్ ఇచ్చారు మా మదర్స్ అందరికి. విష్ యూ అ వెరీ వెరీ హ్యాపీ మదర్స్ డే గీత, అండ్ విష్ యూ లోడ్స్ అండ్ లోడ్స్ ఆఫ్ సక్సెస్ బికాస్ వీ వాంట్ మదర్స్ లైక్ యూ టు బి సూపర్ డూపర్ సక్సెస్ఫుల్ బికాస్ వీ ఆల్ లుక్ అప్ టు యూ. యూ ఆర్ అన్ ఇన్స్పిరేషన్ ఫర్ ఆల్ ఆఫ్ అస్. Thank you so much, Mani Garu, for your kind words. And you are a true inspiration to a lot of women out there too. Thank you, Andy. Thank you so much. Thank you for joining us. That's it for today. Bye-bye.